밤새 입 벌리고 주무시나요? 구강호흡은 다양한 건강 문제를 일으킬 수 있는데요. 단순히 입만 막는다고 해결될까요? 진정한 숙면을 위한 해답, 코코맥스에서 찾아보세요. 당신의 밤을 바꿔줄 특별한 아이템, 지금 바로 소개해드릴게요. 1조에 1개씩 팔리며 누적 리뷰 999 플러스를 달성한 화제의 제품, 바로 코코맥스 입벌림 방지 테이프입니다. 수많은 저가형 제품 속에서 코코맥스가 특별히 선택받은 이유는 단 하나, 진짜 고객들을 위한 제품이었기 때문이에요. 작은 테이프 하나에도 숨겨진 섬세한 기술을 지금 만나보세요. 코코맥스는 답답함 없는 2개의 에어홀과 입술에 직접 닿지 않는 논테이핑 존으로 입술을 안전하게 보호해줍니다. 강력한 점착력으로 밤새 떨어지지 않으면서도 피부 트러블 걱정 없이 안심하고 사용할 수 있도록 개발되었어요. 무엇보다 혹시 모를 상황에 대비해 원할 때는 입으로도 숨을 쉴 수 있도록 숨막힘 방지 기능까지 고려했답니다. 수면 무호흡 위험성까지 생각한 설계로 편안함과 안전함을 동시에 느낄 수 있게 해드려요. 자고 일어나면 입이 마르거나 코를 골고 혀에 백태가 끼고 깊은 잠을 못 자 피곤하셨나요? 그렇다면 코코맥스 입벌림 방지 테이프가 바로 당신을 위한 솔루션입니다. 입마름 방지부터 코골이 완화, 건강한 수면 습관 개선, 그리고 수면 중 호흡 원활까지. 이제 코코맥스와 함께라면 밤새 편안하게 코로 숨 쉬며 숙면을 취할 수 있어요. 매일 개운하고 상쾌한 아침을 맞이해보세요. 실제 고객님들의 생생한 후기도 함께 만나볼까요? 아침 목 건조함, 이젠 안녕이에요. 남편 코골이 확 줄었어요. 밤새 꿀잠, 접착력 최고입니다. 같은 만족스러운 리뷰들이 쏟아지고 있답니다. 피부가 민감해서 이런 접착 제품은 늘 조심스러웠는데요. 코코맥스는 피부 자극이 거의 없어서 정말 놀랐어요. 입술 주변이 붉어지거나 트러블도 전혀 생기지 않았고요. 디자인도 귀여워서 거부감 없이 사용할 수 있었답니다. 코로 숨 쉬는 습관을 들이는데 큰 도움이 되고 덕분에 건조했던 목도 편안해지고 아침에 개운하게 일어나는 날이 많아져서 주변에도 적극 추천하고 있어요. 저는 잠버릇이 심해서 자다가 테이프가 떨어질까 봐 걱정했는데 코코맥스는 접착력이 정말 좋네요. 밤새 한 번도 떨어진 적이 없어요. 그렇다고 뗄 때 자극이 심한 것도 아니고 순하게 잘 떨어집니다. 특히 입술에 테이프가 직접 닿지 않는 부분이 너무 마음에 들어요. 덕분에 아침에 입술이 트거나 건조해지는 일이 없어졌고 훨씬 깊은 잠을 자는 기분이에요. 왜 이제 알았나 싶을 정도로 만족스러운 제품입니다.